มื้อนี้ก็สิพาพี่น้องมาคั้นส้มพี่น้องจ้า คั้นส้ม ส้มผักเด้อพี่น้อง คั้นส้มผักกะหล่ำ ใส่กับหัวหอมเนาะ คั้นไว้กินวันหยุด บ่ได้ไปไหนก็เลยคั้นส้ม ไว้แจกหมู่แจกพวก แจกพี่แจกน้อง นอกจากคั้นส้มพ่อใหญ่จอด วันหยุดจ้า คั้นส้ม แต่คือว่าพี่น้องจะว่าคั้นส้ม ส้มใส่กะหล่ำครับ อันนี้ กะหล่ำใส่หัวหอม ได้กินวันหยุดเนาะ พ่อใหญ่สอน จัดให้ แซ่บเสยเลยพี่น้องเอ้ย ได้กินวันหยุด ได้แจกคน คั้นส้มก็เป็นเด้อพี่น้อง พ่อใหญ่สอนนี่บ่ธรรมดาเด้ คั้นส้มก็เป็น บ่แม่นกินเป็นอย่างเดียวเด้ คั้นก็เป็น กินเป็นพร้อม คั้นเป็นพร้อม ใส่เข้านี่ไปจักหน่อย เนี่ย ใส่นี่ ใส่ข้าวเหนียวพี่น้อง พี่น้อง ก็จะได้เป็นง่ายเนาะ ก็ใส่ข้าวเหนียวเข้าไป ใส่แบบนี้เข้าไปแล้วก็บ่เป็นง่ายเด้อ ใส่แบบนี้เข้าไปแล้วก็สิเป็นง่าย เพื่อคั้นส้ม บ่ต้องใส่เยอะเด้อพี่น้อง ใส่พอดี มาคั้นส้ม ใส่ข้าวเหนียวเข้าไปด้วย รุ่นปู่ย่าตายายเพิ่นพาเฮ็ดเนาะ บ่ยากครับผม วิธีคั้นส้มเนาะ ง่ายๆ เบิ่งแป๊บเดียวก็เป็นแล้ว คั้นง่ายกะด้อ กินแฮงง่าย คั้นก็ง่าย กินก็ง่าย ส่ำนี้ก็แล้วล่ะพี่น้อง ไว้แล้วก็ค่อยไว้ใส่ข้าว น้ำข้าวหมาก ข้าว น้ำมวกบ้านเฮาล่ะครับผม ครับผม นี่ก็เสร็จแล้วครับพี่น้องนี่ ส่ำนี้เสร็จแล้ว เสร็จแล้วจ้า